아이고. 제대로 골아떨어졌네, 어? 누가 보면 자기가 제 세상 차렸지. 뭐라는 거야? 윤희야. 서윤희. 윤희야. 뭐? 서윤희? 서윤희. 어? 어? 어, 깜짝이야. 당신 나 때렸어? 아이씨. 서윤희, 어? 서윤희, 서윤희. 그렇게 애달파? 꿈속에서도 불러대게? 아, 그게 제사를 지내서 그런가. 아이, 꿈속에 자꾸 그 일석이네요가 나와, 나와서. 참, 아이고, 아이고. 당신이 그녀 나한테 품었단 말 내가 모를 줄 알아, 어? 진 사장 와이프 넌 보면서 맨날 더러운 생각하고 살았지? 말이면 단 줄 알아. 어디 그런 천박스런 소리를 입에 담아. 그래. 나 무식하고 천박한 년이야. 그래서 우아하고 고상한 서윤희가 그렇게도 좋았니? 어? 그래? 에이씨. 도대체 대화가 돼야 말이지? 에이씨. 아이고. 아이고, 그래. 나가, 나가. 나가서. 그 죽은 년이랑 살아봐, 어디. 아이고, 내가 미친년이지, 어? 그냥 해마다 그, 그녀는 죄사상이나 차리고 있고. 씨...